শামীম আহমদ বাদশা ভাই। ভাই, কিচ্ছু কইবা? আসসালামু আলাইকুম, প্রিয় দর্শক ভাই বোন যারা আছেন দেখরা, আমরা ঈশা মিডিয়া টিমে আজকে একটা নাটক করছি, যেটা খুব সুন্দর একটা নাটক। কাহিনী হইলো আপনার যেন সম্পত্তি, সম্পত্তি লইয়া ভাইয়ে ভাইয়ে যে কুন্দলটা মারামারি, সম্পত্তি বড় নায়, বড় হইলো ভাই, একটা বাঁধন, সংসার। এর চেয়ে সম্পত্তি দিয়ে কিতা করবা? আপনি যখন শান্তি সুখ পাইন না। আসলে আজকের নাটকটা দেখবা আপনারা, সিলেটি ইউটিউব চ্যানেল যেটা, তারা চ্যানেলটায় নাটকটা ছাড়া হইব, তারিখ অবশ্যই পাইবা আপনারা, দেখবা। এটা আমি রিকোয়েস্ট, অনুরোধ করলাম। খুব সুন্দর একটা নাটক, গল্পটা দিচ্ছেন আমাদের শাহেদ মোশাররফ কটাই ভাইয়ে। আমরা নিজের চ্যানেলের লাগি একে দিন না, কিন্তু ভাই এরারে খুব মায়া করইন, মায়া করইন গতিকে একটা সুন্দর সামাজিক আসলে বুঝার মতন একটা নাটক। আমার রিকোয়েস্ট, আমি মতইরে আপনারা তো বালা পাইন, সপ্তাহ পরে একটা বালা পাইন, নাইলে আমি নাটক জগতে থাকার কোনো কথা না। রিকোয়েস্ট করলাম, দেখবা নাটক। আর আমার ভাইর চ্যানেলের দিকে খেয়াল রাখবা। আসসালামু আলাইকুম প্রিয় দর্শক, দেখা হইব। ঈশা মিডিয়ার আরকজন নিয়মিত আর্টিস্ট, খুব পরিচিত একজন মুখ, আমরার আফজাল ভাই। তো আফজাল ভাইরে তুমি কিচ্ছু কইতা? আসসালামু আলাইকুম প্রিয় দর্শক, আপনারা নিশ্চয়ই ভালা আছেন। আলহামদুলিল্লাহ, আমিও ভালা আছি আপনারার দোয়ায়। তো আজকে আমরা সিলেটি চ্যানেল, ইউটিউব চ্যানেলও আমরা কাজ করছি, আমরা ঈশা মিডিয়া টিম। খুব সুন্দর একটা কাহিনী নির্ভর একটা স্ক্রিপ্ট আমরা করছি। বিশেষ করে আমি একটা ক্যারেক্টার প্লে করছি, খুব সুন্দর একটা ক্যারেক্টার। আর বাকি যারা করছইন, আসলে প্রতিটা ক্যারেক্টার যারা প্লে করছে, প্রতিটা ক্যারেক্টারও খুব সুন্দর। আপনারা না দেখলে হয়তো বুঝতা নায়, তবে দেখতে হইলে নিশ্চয়ই আপনারা সিলেটি চ্যানেল, ইউটিউব চ্যানেলটা আপনারা সাবস্ক্রাইব করিয়া রাখতে হইব। আপনারার গেছে একটাই অনুরোধ যে চ্যানেলটা সাবস্ক্রাইব করিয়া রাখবা, সবসময় আমরারে শেয়ার করবা, আমরার লগে থাকবা, ও কামনাও রইল আপনারার গেছ থাকি। আসসালামু আলাইকুম। সম্মানিত ভিউয়ার্স, আমরা চেষ্টা করমু বালা বালা নাটক আপনারারে সিলেটি চ্যানেলর মাধ্যমে প্রতিনিয়ত উপহার দেওয়ার লাগি। আজকের যে নাটকটা অবশ্যই খুবই শিক্ষণীয় একটা নাটক, সময় উপযোগী একটা নাটক, যেটা রচনা করছইন আমরার সিলেটর নাট্যাঙ্গনর কিং, আমরার প্রবাসী অকল যারা আছইন, তারার গেছে অত্যন্ত প্রিয় একটা নাম শাহেদ মুশাররফ কটাই মিয়া। সেই শাহেদ মুশাররফ কটাই মিয়া ভাইর রচনা এবং পরিচালনায় খুবই শিক্ষণীয় একটি নাটক এবং সময় উপযোগী একটা নাটক। নাটকটা আপনারা দেখলে বুঝতা পারবা। সিলেটি চ্যানেলও আপনারা ইনশাআল্লাহ, 1 ডিসেম্বর, 1 ডিসেম্বর সিলেটি চ্যানেলও আমরা চেষ্টা করমু নাটকটা আপলোড করার লাগি। 1 ডিসেম্বর আপনারা পাইবা এবং এখন থাকি নিয়মিত 1 ডিসেম্বর এবং 15 ডিসেম্বর, দুইটা নাটক সিলেটি চ্যানেলও আপনারা পাইবা ইনশাআল্লাহ। এবং আমরা চেষ্টা করমু মানসম্মত এবং সিলেটর যে প্রকৃত ঐতিহ্য যেটা আছে আমরা নাটকর মাধ্যমে ফুটিয়ে আনতে এবং সমাজের চিত্রগুলা, শাহেদ মুশাররফ কটাই মিয়া ভাইর নাটক কিন্তু সবসময় শিক্ষণীয় নাটক হইয়া থাকে। আমরা যতদূর জানি সব সময় শিক্ষণীয় এটা হইয়া থাকে। এই দেখো, আমরা যে বাড়িটাত শুটিং করছি, এই বাড়িত মূলত আমরা যে শুটিংটা করছি, আজকের নাটকর শুটিং। আমরা চেষ্টা করমু নতুন নতুন লোকেশন আপনারারে নাটক দেওয়ার লাগি, নতুন নতুন জায়গা দেখানির লাগি। আমরার লগে আপনারা যুক্ত থাকবা।